還在歸。海陸鄉野傳奇，詹益雲。頭擺有法師會做妖法，佢先騙著隻細人仔正確个時正月日，就摎該細人仔个時正月日寫到一張紙仔去，挼做一團，用紅布包等，勒開一頭鹹菜梗，摎紅布包等个紙團，攝落菜梗心肚去。鹹菜緊來緊大頭，梗緊來緊粗，粗到摎紙團包實實，就摎菜梗勒開該節仔頭尾割下來，曬燥。梗緊曬緊燥，該細人仔緊來緊黃頭嬌嘴。菜梗曬燥，細人仔慢慢仔也就死忒。細人仔个魂魄分法師收落該鹹菜梗裡肚去咧。法師隨身帶等該節鹹菜梗，就係講隨身摎細人仔个魂魄帶等，該魂魄變成鹹菜鬼。鹹菜鬼就會摎貓貓人所有个秘密講分法師聽。法師就利用這鹹菜鬼來害人賺錢。